ปาดโธ่ เบิ่ง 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 พี่น้องเบิ่ง มาพี่น้อง บาดนี้ตาดุยละพาพี่น้องมาเฮ็ดอันเมนูตามใจสัน เมนูผู้เฒ่า สวามะโมนะพี่น้อง สวามะโม เบิ่ง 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 ผู้เฒ่าจะละกินข้าวกับเลย เพิ่นว่ากินข้าวกับบักโม เพิ่นว่า เฮาได้มะโมหมดแล้ว เฮามีแต่เอาได้เนื้อแดงๆ ข้างในมาตักถิ่ม โอ้ย อีตานี่ตักถิ่มคือตักเสื้อจานเนาะ บัดสิเว้า เราไม่ต้องการสิ่งนี้ เราต้องตักออก เราต้องการแต่อันเนื้อแดงๆ ติดเปอะจังน้อยนะพี่น้อง นี่ เฮาตักออกเลย ตักออก ตักออก ตักออกไวๆ เนี่ยนะ แน่ เย้ พี่น้องผู้ท่าเบิ่งหั่นนะ โอ้ เรามาขูดเอ็ดลำลอยลำลอยอยู่บ่เดี๋ยวนี้ ปาดตะโท นี่ นี่ พี่น้อง เฮาตักออกเลย เฮาไม่เอานี่ อันนี้เราเอาไปทิ้งไว้ในตู้เย็น หลังจากนั้นเฮาก็ขูดได้พี่น้องเอ้ย ขูด ขูด เอาจองก็ได้ โบ้งก็ได้ แม่นเพิ่นเลยก็ได้ ที่เฮาใส่ขูดได้นะ ขูดนะ ไม่ต้องไปอ่อนกับมันนะ ขูดเลย ขูดเลย นี่ นี่ ขูด ขูด ขูดลงไป นี่ นี่ เห็นบ่พี่น้อง นี่วิธีการเฮ็ดสวามะโม มีได้ยะพี่น้องเอ้ย นี่ ได้การแล้ว ได้การแล้ว ได้ทีแล้ว มันเลยได้ทีหนึ่ง ทีสอง ทีสาม ก็เรื่องของมันอะนะ มีเกี่ยวกับตาดุย นี่พี่น้อง หลังจากนั้นเฮาก็ซอยผักหอมเนาะ ผักบัวหอมๆ เฮาก็สำคัญนะ คันว่าสัวก็ต้องมีผักแพวได้พี่น้องเอ้ย มาซอย ซอย ซอย ยำ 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 นั่นยังเป็นใส่ยำมือเจ้าของเอ้ยเนาะ อันกับผงนัว เฮาถือลงไปก่อนได้ ผงนัวนี่ หาดไม่ได้เด้ มาคิดเนาะ มาคิด มาคิด อันนี้ข้าวโค้พี่น้อง ข้าวโค้ นั่น จากนั้นก็น้ำปลาแดะ น้ำปลาแดะหวดลงไป นี่น้ำปลาแดะถือลงไปจักหน่อย ผักหอมที่เฮาซอยไว้ เอามาถือลง เว้าน้ำลายไหลไปพร้อมนะ คนบัดนี้ คน คน หรือว่าคลุกเคล้า หรือว่ายียองให้มันเข้ากัน ในเรื่องมันเฮากัน เฮาก็เอ็ดหั้นนะพี่น้อง มันต้องมีเพื่อมากมายเนาะ คน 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 นี่เรียบร้อย เอ๊ะ มันมีงามอะ เอาประดับจักหน่อย เอาประดับจักหน่อย สิเลย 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 ซิม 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 ซิมซะก่อน เออ ได้ประดับ นี่ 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 งาม กินคือเก่าพี่น้องเอ้ย บัดนี้ ไป ถืน สวัสดีครับ พี่น้องป้องปาย อ้ายชายหญิงกล่าวทักทายสบายดี พี่น้องไปทางฝั่งซ้าย สปป.ลาว พี่น้องทางโซนยุโรป ออสเตรเลีย อเมริกา นิวซีแลนด์ ฮอลแลนด์ เนเธอร์แลนด์ สวิตเซอร์แลนด์ สวีเดน ประเทศไทยบ้านเฮา สิงคโปร์ เมียนมา มาเลเซีย ญี่ปุ่น มาพบมาพ้อกับตาดุยนะพี่น้องเอ้ย เมนูตามใจสัน เยอะเพิ่นเลยก็เอ็ดกินนะพี่น้อง นี่ นี่ เมนูผู้เฒ่าพี่น้อง มีแม่นก้อยซี้นและอันแดงสะลืออันนี้นะ นี่ นี่พี่น้อง สวามะโม เมนูผู้เฒ่านะ ผู้เฒ่ามักเนาะ กินข้าวกับสวมะโมเพิ่นว่า มาเด้อพี่น้อง กินข้าวนำตาดุย กินข้าวกับสวมะโม มื้อนี้กินแบบสบายๆ สไตล์ตาดุย แซ่บคือเก่าพี่น้องเอ้ย ของกินแซ่บอยู่กับผู้มักเนาะ กินกับข้าวคือเก่า มา เอิงในมื้อนี้กินสวมะโมเนาะ ก็เลยจัดซะเลยมื้อนี้ เมนูผู้เฒ่าเนาะ เมนูตามใจสัน แดงคือ กินข้าวคือเก่า กินข้าวคือเก่า มา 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 พี่น้องมา นี่ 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 พี่น้องนี่ โอ้ แสงก็ดี เจ้าของแฮงดำอยู่ แสงไม่เยอะเฮาเนี่ย สวมะโมสิเด้อพี่น้อง มีเพิ่มมาแก้มนี่ เหยื่อบ่มีแนวอื่น กินแต่สวมะโมสิเนี่ย แซ่บคือเก่า ข้าวงานซื้อหลาย กินข้าวเด้งพี่น้องเอ้ย มาเด้อ มาเด้อ เมนูตามใจผู้เฒ่าเนาะ เมนูตามใจสันว่ะ กันเยอะผู้เหลือกันก็หากินนะนะ ครับบ่ แซ่บๆ พี่น้องแซ่บ โอ้ ครับ ครับ พี่น้องครับ แดดมันนี่จะฮ้อนพี่น้อง เอาล่ะพี่น้อง คลิปนี้ก็ยาวมาสมมาพาควร ผู้ข้าขออนุญาตจบคลิปลงส่ำนี้ก่อน จบก็ขอให้อ้ายชายหญิงคู่คนอยู่ดีมีแฮง กินข้าวแซ่บนอนหลับ ความเจ็บมีได้ ความไข้มีมี สุขภาพร่างกายแข็งแรง หาเงินได้มันมาเด้อพี่น้องเด้อ ขอบคุณที่มาแวะมาเบิ่งตาดุยนะครับเด้อ อย่าลืมนะ กดติดตาม กดไลค์ กดแชร์ กดเลยก็กดนะ กดให้ตาดุยนะ ขอบคุณครับผม